观众朋友晚安，欢迎起来 Focus 全球新闻。今天我们头条选择的是在美中的高科技竞争下，现在呢转向了除了手机还有电脑产品之外，另外一种产品，那就是中国的互联网汽车。中国的汽车产业，特别是电动车，这几年由于还有很高的价格优势，在全世界的汽车市场上快速崛起，因此也引发欧洲和美国很多国家的贸易保护主义抬头，针对中国的汽车外销。欧盟跟英国已经先后传出要对中国制的电动车展开反补贴调查，未来非常可能调高关税。而美国现在出现了议员提案，要调高从墨西哥进口的中国制汽车关税。美国总统拜登呢，以国安威胁为理由，下令商务部对凡是中国有联网功能的联网汽车要展开调查，未来可能对所有装有中国制车用软体的汽车设置规范或禁令，全面防堵价格具有优势的中国汽车冲击美国市场。中国大陆去年全年汽车产销双双突破3000万辆，创历史新高，其中出口达491万辆，首度超越日本，成为全球第一大汽车出口国。而让全球消费者放弃过去对日本、德国汽车的品牌忠诚度，决定变心的原因就是它。They love the pricing. That's the main reason why you don't see restrictions. Whether it's an electric vehicle or more commonly the internal combustion engine vehicle, brand loyalty goes out the window when you have that kind of a price advantage. 到底中国汽车拥有什么样的价格优势？来看看，如今每卖出3台新车，就有1辆来自中国的南美洲智利。This SUV is from DFSK, which is a subsidiary of Dongfeng. Take a guess at how much it costs, guys? $9,200 equivalent U.S. dollars. Compare the price of a Haval Julian, which is a base model crossover utility vehicle, with the Toyota Corolla Cross.It's a $6,000 difference in the base price there. 不仅便宜，中国汽车在品质上也获得消费者肯定。CP 值表现让民众乐意续购。Because of the performance, and it's very cheap in comparison to other brands. So that's why I prefer this Chinese brand. So you would buy Chinese again?Yes, yes. I definitely prefer a Chinese car. I've traveled 500 kilometers, a lot of traveling, and it's very safe. 中国汽车的便宜让欧美业者都倍感压力。不但欧盟去年9月对中国生产电动车发起反补贴调查，意味着中国汽车销往欧盟的关税未来有可能从当前10%进一步提高。Global markets are now flooded with cheaper Chinese electric cars.And their price is kept artificially low by huge state subsidies. This is distorting our market. 英国近日也传出将启动对中国电动车的调查，未来可能采取干预措施来应对中国汽车制造商在庞大政府补贴下获得的不公平优势。至于已经对中国汽车采取25%高关税的美国，更计划采取更多行动来防止低价中国汽车对美国产业与市场带来的冲击。美国议员建议立法对墨西哥组装的中国汽车加征关税。美方有意提高关税到100%以上的主因，就是由于近年越来越多的中国车企选择到墨西哥设厂，以作为进入美国的踏板。If you were to build in Mexico because of NAFTA, you could bring it in under the NAFTA guidelines. Even if you set a 2.5% tariff.It basically eliminates that tariff. 光去年墨西哥就有33家中资企业向美国出口了价值$11亿的汽车零件。此外，奇瑞汽车与上汽集团旗下的 MG 名爵汽车都计划在墨西哥建厂或加强业务。就连中国电动车龙头比亚迪也已经敲定今年底落实墨西哥工厂选址，未来每年要在当地生产150,000辆汽车。除了在墨西哥设厂，已经被中国吉利汽车并购的瑞典品牌 Volvo 更在美国扩厂生产。I want to point out that if I had to buy a Volvo here, many Americans would not know that's Chinese. 为了进一步防堵，美国总统拜登周四发声明表示，已经下令商务部彻底调查中国制造的联网汽车对美国国家安全带来的威胁，并且采取行动应对。
拜登强调，联网汽车就像装了轮子的智慧型手机，他们不但与美国民众的手机和导航系统相连，更与负责制造的中国公司相连，随时可以搜集民众与基础建设等资讯并回传中国。相关汽车甚至可以受到远端操控，对国安带来威胁。纽约时报分析，相关调查的下一步就可能是针对装有中国制车用软体的汽车设置规范或禁令，这等于是更大范围的防堵中国汽车进入美国市场。 China's gonna eat our lunch. Well, guess what, man? We don't taste that good. 把贸易壁垒的墙越砌越高，妨碍公平竞争，从长远来看也会阻碍美国汽车产业自身发展。无视北京当局抗议的同时，美国也加速自身的电动车产业发展，部分过去偏好传统燃油车的地区开始电动化。美国电动车公司 Rivian 以及 Kia 和现代车厂也都在乔治亚州展开电动车转型计划。 I think it's actually quite amazing how the electrification hasReally accelerated. 在中国大陆当前正面临电动车产能过剩的情况下，美中两国在这场汽车产业的攻防战势必将持续。 TVBS 新闻综合报道。